심하신 분들, 턱살 때문에 고민이신 분들, 이런 고민을 겪고 있는 친구가 한 명 있습니다. VCR 한번 보시죠. 아니 태현씨, 지금 근무 시간에 코 골면서 자는 거예요? 이런 고민을 해결할 아이템이 나왔습니다. 아니 태현씨, 얼굴살 좀 빠진 것 같은데 비결이 뭐예요? 여러분들의 코골이와 턱살, 그리고 얼굴이 작아 보이는 효과까지 코골이 방지 밴드 지금 바로 구매하세요.